క్రికెట్లో ప్రత్యర్థి ఆటగాళ్లను అవుట్ చేస్తే సెలబ్రేట్ చేసుకోవడం పరిపాటే. క్రికెట్లో ఇది ఇంకా స్పష్టంగా కనిపిస్తోంది. ఫామ్లో ఉన్న ప్రత్యర్థి బ్యాటర్ను పెవిలియన్ పంపిస్తే ఆ బౌలర్ ఆనందానికి హద్దులుండవు. కొందరు గాల్లోకి ఎగిరి సంబరాలు చేసుకుంటే మరికొందరు పెద్దగా అరుస్తూ సెలబ్రేట్ చేసుకుంటారు. కానీ ఏం చేసినా మ్యాచ్లో అతి చేయకూడదు కదా. ఈ లాజిక్ మిస్ అయ్యాడు ఇంగ్లాండ్ స్టార్ ఆల్రౌండర్ శామ్ కరన్. సౌత్ ఆఫ్రికాతో 3 వన్డేల సిరీస్ ఆడేందుకు వెళ్లిన ఆ జట్టు మరో మ్యాచ్ మిగిలి ఉండగానే సిరీస్ కోల్పోయింది. తొలి మ్యాచ్లో ఇంగ్లాండ్ మిడిల్ ఆర్డర్ కుప్పకూలడంతో ఆ జట్టు ఓటమి పాలైంది. రెండో మ్యాచ్లో 342 పరుగుల భారీ స్కోర్ను చేసినా కూడా ఓటమి నుంచి తప్పించుకోలేకపోయింది. ఈ చేజ్లో సఫారీ కెప్టెన్ టెంబా బవూమా కీలక పాత్ర పోషించాడు. ఈ క్రమంలోనే అతన్ని అవుట్ చేసిన కరన్ బవూమా వైపు చూస్తూ వికెట్ను సెలబ్రేట్ చేసుకున్నాడు. ఇది అంపైర్లకు ఏమాత్రం నచ్చలేదు. అతను ఐసీసీ కోడ్ ఆఫ్ కండక్ట్లోని నియమావళిని ఉల్లంఘించినట్లు వాళ్ళు భావించారు. మ్యాచ్ రిఫరీలు, థర్డ్ అంపైర్ ముగ్గురు అతనిపై ఫిర్యాదు నమోదు చేశారు. దీంతో కరన్ మ్యాచ్ ఫీజులో 15% జరిమానా విధించాలని నిర్ణయించారు. తనపై వచ్చిన ఈ ఫిర్యాదుపై కరన్ స్పందించలేదు. దీంతో అతను ఈ సొమ్ము చెల్లించేందుకు ఒప్పుకున్నాడనే చెప్పాలి. దీనికి తోడు అతనికి 2 డీమెరిట్ పాయింట్లు కూడా జోడించినట్లు సమాచారం. ఈ 2 ఏళ్ల కాలంలో కరన్కు ఇలా డీమెరిట్ పాయింట్లు దక్కడం ఇదే తొలిసారి కావడం గమనార్హం. కాగా ఆ మ్యాచ్లో కరన్ మాత్రమే కొంత పొదుపుగా బౌలింగ్ చేయడంతో భారీ లక్ష్యాన్ని మరో 5 బంతులు మిగిలి ఉండగానే సౌత్ ఆఫ్రికా ఛేదించింది. మరో మ్యాచ్ మిగిలి ఉండగానే సిరీస్ తన ఖాతాలో వేసుకుంది.